รถแค่ปีเดียว X Series โฉมใหม่ ถูกกว่ารถใหม่ 200,000 กว่าบาทครับ ตัวนี้เป็น All New Isuzu 1.9 Z Blue Power X Series โฉมใหม่ ปี 2022-23 รถปีเดียวนะ รถใหม่ป้ายแดงขายอยู่ 700,000 กว่า เกือบ 800,000 มื้อนี้ไอ้เสมขายเพียงแค่ 500,000 กว่าบาท ประหยัดจากรถใหม่ป้ายแดงไป 200,000 กว่า คุ้มบ่คุ้ม กับไมล์แค่ 10,000 โล พี่น้องก็ไตร่ตรองคอมเมนต์เข้ามานะ ว่าคุ้มบ่นะ อ่ะ มา ไอ้เสมจะรีวิวให้เบิ่งนะ เบิ่งสภาพรอบคันนะ เบาะยังบ่ถอดเลยดินะ เบาะหลัง ถุงยางหนังยังบ่แกะหม่องห่อออกเลยนะ เม็ดองเม็ดอาร์ค การันตีเลยว่ารถคันนี้บ่เฉี่ยว บ่ชน บ่ตำ น็อตก็บ่มีถอดจักกะโต ครับ นะ หัวประตุงประตู หัวน็อตบ่มีถอก บ่มีถอน ครับ นะ สวยกริบนะ ไลเนอร์นะ ฮูเจาะบ่มี ก็แสดงว่าบ่เคยต่อคอกต่อเพลา บ่เคยใส่แซง บ่เคยใส่หลังคาแครี่บอยมานะ กล้องหลังเซ็นเซอร์มีพร้อมนะ หายากเด้ X Series สีดำนี่นะ ปกติพี่น้องก็จะถามว่านะ X Series จะเห็นแต่สีเทากับสีขาวแม่นบ่ แม่นครับอ้าย นะ มันจะมีเทา ขาว ดำ มันเป็น X Series ครับ นะ สีดำก็มี แต่ว่ามันหายาก หายาก นะ เม็ดอาร์คท้าย เดี๋ยวจะ เพราะหยังมันคือยากครับอ้าย ฮะ เพราะหยังมัน ป้ายแดงเขาบ่ค่อยออกมา เขานิยมแต่สีขาวกับสีเทาแลมโบ สีนี่บ่ ใช่ หลังๆ นี่เทาแลมโบมันมาหลาย แต่ว่าก็จะมีคนอยู่ประเภทหนึ่งนะ ที่ชอบสีดำ เพราะว่ามันอาจจะดูเหมือนผู้บริหาร สุขุม ล้ำลึกนะ ดุดัน น่าเกรงขามนะ มีลูกค้าบางคนที่ขอเข้ามาว่านะ ขอดู X Series สีดำหน่อย สีดำหน่อย สีขาวมีเป็น 10 คันก็บ่ซื้อ จะซื้อแต่สีดำ จะซื้อแต่รถสีดำ คนเรามีความเชื่อนะ ไม่เหมือนกัน บางคนก็ใช้สีดำแล้วขับตลอดปลอดภัย ทวงหนี้ได้ เออ บางคนว่าถ้าขับสีอื่นนี่ เพื่อนชอบมายืมเงิน โอ้ แล้วก็เงินก็ไม่ค่อยได้คืน ถ้าขับสีดำปุ๊บมันดูน่าเกรงขาม โอ้ มันได้เงินคืน ไม่เคยประสบอุบัติเหตุนะ ชีวิตเจริญรุ่งเรืองขึ้น แต่ละคนมันความเชื่อบ่คือกัน ครับ เออ แต่คันเจ้าเชื่อแบบสั้น ข่อยก็จะขายให้เจ้าแบบสั้น แต่คันเจ้าคนบ่มักสีดำ ข่อยก็บ่สามารถขายให้เจ้าได้ แม่นครับ ข่อยก็จะเสนอสีขาว สีเทาแลมโบให้เจ้าไป แม่นครับ แม่นบ่ แม่น เพราะฉะนั้นอยากจะได้แบบใด ติดบ่องนั้น ติดบ่องนั้น ติดบ่องนี้ ติดเรื่องดวง ติดเรื่องสี แจ้งไอ้เสม เดี๋ยวไอ้เสมจัดให้ทุกทางออก ครับผม เพราะว่าไอ้เสมมีรถหลาย 400-500 คันนะ สุดยอด มา อ้าย ฮะ สุดยอด นี่เบาะ X Series ประตูหัวน็อต บ่ได้เบิ่งได้ฟังเดียว ให้เบิ่งได้ฟังข้างเดียวนั่นแหละ อีกข้างหนึ่งตะแคงข้างเขาบ่ นั่น คนมันก็ได้เว้าไปอีก แม่นครับ อีกข้างหนึ่งคือบ่เบิ่งให้มันเบิดเทื่อเดียว ก็เว้าไปอีก นี่ยันต์ ต่อให้เขียนอยู่คอนโซล ต่อให้เขียนอยู่ประตู เขียนหลังคา เขียนอยู่พวงมาลัย เขียนอยู่หัวเกียร์ เขียนหน้าจอ หรือแม้กระทั่งเขียนหน้าผากคนที่ขับอยู่ มันก็บ่ได้ซ่อยอิหยัง ครับ คันเจ้าบ่จ่ายค่างวด เขาก็ยึดคือเก่า ยึดคือเก่าเนาะ โอเคบ่ เออ ยันต์บ่ได้ซ่อยอิหยังเจ้าเลย เออ เออ เพราะฉะนั้นทำงานหาเงินจ่ายค่างวด นะ อบายมุข นะ เลิกได้เลิกซะ ถ้าเราออกรถออกเรือมาแล้วนี่ ไมล์เนี่ยนี่ 10,000 โลนี่ ติดเมียชาวบ้านนี่ต้องเลิก เออ เลิก เลิก ต้องเซา ต้องเซา เออ การพนอกการพนันเอ๋ยเนี่ย ต้องเซาให้เบิด อ้ายเลิกยัง นะ เลิกเบิดแล้ว โอ้ นะ หรือว่าเล่น เล่นก็ต้องอยู่ในขอบเขต เล่นอยู่ในขอบเขตของเจ้าของว่าเล่น 500 เล่น 1,000 อย่าให้มันเกินกำลังเจ้าของ เพราะฉะนั้นมันจะช็อต มันจะเบิดโต มันจะบรรลัย อันนี้บ่ เล่นเพื่อความสนุกสนาน อันนี้เอิ้นว่าช็อตบ่ลักษณะนี่ อันนี้เขาเรียกว่าไม่ช็อต เขาเรียกว่าหม้อแปลงระเบิดเลย ระเบิดเลยเนาะ ไมล์ 10,000 โลนะ ไมล์ 10,000 โล ดูเครื่องเลย หัวน็อตแต่ละตัว ร่องแก้มนะ ฝาโปร่งฮอดบ่เคยถอดนะ เม็ดชมพูยังอยู่นี่ แต้มสีชมพูยังบ่ถลอกออกเลยเนี่ย ดูดิ ฝากระโปรงเม็ดอาร์คเดิมเบิดเลย เดิมทุกเม็ดทุกอย่างทุกแนวนะ เดิมอีหลี เดิมอีหลอ ไมล์แค่ 10,000 โล ยางอะไหล่ยังบ่เคยลงดินเลยนะ น้ำมันเครื่องถ่ายยังบ่บุ น่าจะยังบ่ถ่ายยึดก่อนนะ 10,000 โลอีหลีครับ สภาพรถใหม่ป้ายแดงเลย รถใหม่ป้ายแดงขายอยู่ 700,000 กว่า ไอ้เสมขายอยู่ 500,000 กว่า นะ ถูกกว่ารถใหม่ป้ายแดง 200,000 กว่า คุ้มบ่คุ้ม พี่น้องก็ลองตัดสินใจเบิ่งนะ ต้องเอาสีดำเท่านั้น บางคนสีอื่นบ่เอานะ มื้อนี้ก็จัดมาให้แล้วครับ ออกรถ 0 บาท ค่างวด 9,000 กว่านะ ฟรีดาวน์ ฟรีจอง ฟรีจัด ฟรีโอน ส่งฟรีทั่วไทย เหนือ อีสาน กลาง ใต้ อ้ายเสมไปเบิด เฮ็ดสัญญาฮอดหน้าบ้าน ส่งรถฟรีฮอดหน้าบ้านนะ ไม่ต้องเสียค่าใช้จ่ายแม้แต่บาทเดียวนะ ฟรีเบิด แม้กระทั่งการจอง การเฮ็ดสัญญาก็ฟรีทุกค่าดำเนินการ แล้วก็สำหรับพ่อแม่พี่น้องนะ สั่งจองผ่านออนไลน์นะ มีส่วนลดให้อีก 20,000 20,000 บาท ได้ทุกคน ตั้งแต่ 20,000 ฮอด 100,000 โอเคบ่ โอเคครับ ผู้ใดสนใจจะจองรถคันนี้ ทักมาหาอ้ายเสม อ้ายเสมรถซิ่งจัดให้ กดไลค์กดแชร์ไปครับพี่น้อง แจ๋ว